세계에는 우리가 지도로 스치듯 지나치지만 막상 직접 가보면 상상 이상으로 매력적인 작은 나라들이 있습니다. 조그만 섬 하나가 나라 전체인 곳도 있고 서울의 구 하나보다도 작은데 수백 년의 역사가 층층이 쌓여 있는 나라들도 있습니다. 큰 땅을 가진 나라만 존재감이 있을 것 같지만 오히려 좁은 땅에서 놀라운 개성과 문화 그리고 강한 정체성을 지켜온 나라들이 더 많습니다. 오늘은 그 중에서도 세상에서 가장 작은 나라 10곳을 여행하듯 하나씩 만나보려고 합니다. 단순히 숫자로 순위를 나열하는 것이 아니라 그 나라의 공기, 사람, 소리까지 상상할 수 있도록 여행 다큐처럼 깊이 있게 안내해 드리겠습니다. 작은 나라들의 매력은 크기가 아니라 밀도에 있기 때문입니다. 좁은 공간 안에 역사가 응축되어 있고 문화와 종교와 자연이 다채롭게 녹아 있습니다. 영상의 흐름은 자연스럽게 이어집니다. 지중해에서 시작해 카리브해와 태평양을 건너 알프스와 유럽의 중세 도시를 지나 마지막에는 불과 반나절이면 전체를 돌아볼 수 있는 세계 최소 면적의 나라까지 도착하게 됩니다. 그리고 본격적으로 시작하기 전에 작은 부탁 하나 드립니다. 지금 이 영상을 보시는 여러분의 구독과 좋아요는 제가 더 많은 여행 이야기와 세계의 숨은 이야기들을 깊이 있게 제작하는 데 큰 힘이 됩니다. 이제 천천히 여행을 시작해 보겠습니다. 이제 세상에서 가장 작은 나라 10위는 몰타입니다. 지중해 가운데 조용히 떠있는 작은 나라, 몰타, 이탈리아 시칠리아 섬 남쪽에 위치해 있고 나라의 크기는 겨우 316 스퀘어 킬로미터 정도, 우리나라의 가평군보다도 작은 규모입니다. 하지만 이 작은 나라가 품고 있는 풍경은 작지 않습니다. 몰타의 수도 발레타는 유네스코 세계유산에 등재된 도시로 성벽과 석조 건물, 좁은 골목길과 에메랄드빛 바다가 절묘하게 어우러져 중세 유럽과 지중해의 감성이 동시에 느껴지는 곳입니다. 몰타의 인구는 약 53만 명, 면적 대비 인구 밀도가 세계적으로도 매우 높은 나라입니다. 소문난 다국적 국가답게 공용어는 영어와 몰타어, 두 언어가 자연스럽게 섞여 들리고 거리 곳곳에는 6개국 이상의 문화 흔적이 보존되어 있습니다. 나라의 대부분이 가톨릭 국가이며 이 종교적 분위기는 도시 곳곳의 성당과 조각상, 축제 문화에 그대로 남아 있습니다. 몰타 여행의 하이라이트는 발레타의 골목길입니다. 좁은 돌길 사이로 햇빛이 반사되어 노란 석조벽이 오후가 되면 황금빛을 띠며 빛납니다. 그리고 발레타 외곽에 있는 어퍼 바라카 가든에 올라서면 그 유명한 몰타의 삼면 항구가 한눈에 내려다 보입니다. 빛이 반짝이는 바다, 오밀조밀 붙어있는 집들, 지중해의 파란 하늘, 모든 풍경이 액자 같고 한 장 한 장이 여행 앨범 속 명장면처럼 남습니다. 여행하기 좋은 계절은 4월부터 6월 혹은 9월에서 10월 사이입니다. 여름은 바다가 아름답지만 기온이 35도 이상 올라 무덥기 때문입니다. 우리나라에서 몰타까지 가는 방법은 직항은 없고 대부분 인천에서 두바이 혹은 이스탄불을 거쳐 몰타 대략 15에서 17시간 정도 걸립니다. 몰타의 치안은 매우 안전한 편이며 밤 늦은 골목도 비교적 위험하지 않지만 관광객이 많은 지역은 소매치기 가능성이 있으니 기본적인 주의만 하면 됩니다. 몰타는 작은 나라지만 지중해 문화와 유럽 건축, 중세 기사단의 역사, 그리고 아름다운 바다가 모두 담겨 있는 그야말로 작은 여행이 주는 감동을 완벽하게 느낄 수 있는 나라입니다. 다음으로 소개해드릴 세상에서 가장 작은 나라 9위는 몰디브입니다. 지금 여러분이 상상하는 그 풍경, 수상 빌라, 하얀 모래사장, 에메랄드빛 바다, 그 모든 것이 바로 몰디브입니다. 몰디브는 인도 남쪽의 인도양에 흩어져 있는 나라입니다. 1000개 이상의 산호섬으로 구성되어 있지만 사람이 실제로 거주하는 섬은 200개 남짓, 국토 면적은 약 300 스퀘어 킬로미터로 강원도 태백시 정도의 크기라고 보면 이해하기 쉽습니다. 인구는 약 52만 명으로 공용어는 디베히어, 하지만 관광업이 발달해 영어 사용률도 매우 높습니다. 몰디브 전체가 거의 평지이기 때문에 해발 고도가 2m 내외, 그래서 해수면 상승의 위협을 가장 크게 받는 나라 중 하나이기도 합니다. 몰디브의 가장 큰 매력은 바다입니다. 비행기에서 내려다볼 때부터 맑은 바다 위에 환초들이 동그랗게 고리처럼 이어져 있는 장관이 펼쳐지고
리조트에 도착해 발 아래 물을 내려다보면 바닥까지 훤히 보이는 투명함 때문에 감탄이 절로 나옵니다. 몰디브는 리조트 하나의 섬 구조입니다. 하나의 섬 전체가 하나의 리조트라 프라이빗한 공간, 조용한 휴양, 럭셔리한 서비스가 가능하죠. 신혼여행지로 유명하지만 사실 자연을 좋아하는 여행자라면 누구라도 감동할 만한 곳입니다. 여행하기 가장 좋은 계절은 11월부터 4월까지 건기 시즌으로 맑은 하늘과 잔잔한 바다를 만날 확률이 가장 높습니다. 몰디브 화폐는 루피아지만 리조트에서는 거의 대부분 달러를 사용합니다. 우리나라에서 가는 방법은 인천에서 말레 직항으로 7시간에서 8시간이 소요되며 또는 싱가포르, 말레이시아, 스리랑카 경유로 10일에서 4시간 정도가 소요됩니다. 몰디브의 치안은 매우 안전합니다. 특히 리조트 섬은 외부인이 접근할 수 없는 구조라 세계적으로도 범죄율이 낮은 국가로 분류됩니다. 하지만 아름다운 만큼이나 언젠가 사라질 수도 있는 나라라는 현실은 우리에게 더 큰 감정을 남기기도 합니다. 이제 세상에서 가장 작은 나라 8위는 세인트 키츠 네비스입니다. 카리브해에 자리한 작은 두 개의 섬나라, 섬과 섬이 서로 마주보듯 서 있는 모양이 참 특징적입니다. 이 나라는 면적이 약 260 스퀘어 킬로미터, 경기도 고양시와 비슷한 수준입니다. 인구는 5만 명 남짓으로 공용어는 영어라 여행하기에도 어렵지 않습니다. 섬 곳곳에서는 카리브해 특유의 여유로운 분위기가 느껴집니다. 아이들이 해변에서 뛰어놀고 길가에서는 레게 음악이 흘러나오고 사람들은 마치 모두가 이웃인 듯 반갑게 인사를 건넵니다. 세인트 키츠와 네비스는 오랜 기간 사탕수수 농업으로 경제를 유지해왔습니다. 지금도 넓은 초록 들판과 오래된 목장, 기차 노선이 남아있어 카리브해의 전통적 풍경을 고스란히 느낄 수 있습니다. 관광 포인트는 남동부에 있는 브림스톤 힐 요새로 높은 언덕에 자리한 이 요새에 올라서면 끝없이 펼쳐진 파란 카리브 바다와 작은 섬들이 그림처럼 보입니다. 치안은 매우 안전한 편이며 여행자에게 크게 위협이 되는 요소는 없습니다. 우리나라에서 가는 길은 인천에서 미국 또는 캐나다와 세인트 키츠로 이어지는 장거리 루트로 24시간 이상 걸리지만 그만큼 도착했을 때 감동도 큽니다. 여행하기 좋은 계절은 12월에서 4월까지의 건기로 카리브해의 햇살과 여유를 조용히 즐기고 싶은 분들에게 더없이 매력적인 나라입니다. 이제 여행의 흐름은 지중해와 카리브해를 지나 태평양으로 이동하게 됩니다. 광활한 바다 위에 점처럼 찍힌 나라들, 이렇게 작은데 어떻게 국가를 이루고 있을까? 처음 방문하는 사람이라면 누구나 이런 질문을 하게 됩니다. 하지만 섬나라들은 오히려 작기 때문에 바다와 자연과 인간의 삶이 더 가까이 밀착된 독특한 문화를 갖추고 있습니다. 그 중에서도 세상에서 가장 작은 나라 7위는 마셜제도입니다. 남태평양 한가운데 하와이와 호주 사이에 조용히 자리 잡은 나라로 약 1000개가 넘는 섬과 산호초가 이어져 있는 군도 국가입니다. 국토 면적은 약 181 스퀘어 킬로미터로 우리나라의 작은 군 단위 면적보다도 작습니다. 그러나 바다 면적까지 포함하면 엄청나게 넓은 항해 구역을 갖고 있어 섬 하나하나는 작아도 넓은 바다와 함께 살아가는 삶의 방식이 형성되어 있습니다. 이 나라의 수도는 마주로 길게 이어진 섬을 따라 도로가 뻗어 있어 차로 이동하면 왼쪽 창문으로도 바다, 오른쪽 창문으로도 바다가 끝없이 펼쳐지는 독특한 풍경이 이어집니다. 마치 바다 위를 달리는 듯한 느낌을 주죠. 공용어는 영어와 마셔러 아이들은 맨발로 섬 곳곳을 뛰어다니고 어른들은 어선수리를 하거나 그늘 아래 모여 이야기를 나누며 하루를 보냅니다. 도시라기보다는 바다와 마을이 짜임새 있게 붙어있는 인간적 풍경이 인상적입니다. 마셜제도는 경제적으로 풍요롭진 않습니다. 천연자원이 거의 없어 식료품, 생활용품 대부분을 수입에 의존합니다. 또한 역사적으로 핵실험 피해를 받은 지역들이 있어 어떤 섬은 지금도 사람이 살 수 없습니다. 이 아름다운 바다와 대비되는 아픈 현실이 여행자를 잠시 멈춰 서게 합니다. 하지만 마셜 사람들은 놀라울 만큼 따뜻합니다. 관광객이 많지 않아 손님을 만나면 반갑게 맞아주고
섬 어디를 가도 이웃처럼 편하게 대하는 분위기가 있습니다. 다른 대형 관광지와는 전혀 다른 섬의 진짜 일상을 느끼게 해주는 곳입니다. 여행하기 가장 좋은 시기는 12월에서 4월이며 우기에 접어들면 비가 잦아 조금 습해지기 때문입니다. 우리나라에서 마셜제도로 가려면 인천에서 괌 또는 하와이를 경유해 마주로로 이동합니다. 비행시간이 길고 경유가 필요하지만 태평양 한가운데 있는 작은 나라에 도착한다는 특별한 감동이 있습니다. 이제 유럽으로 다시 넘어서 알프스 산맥 사이에 끼어있는 작은 보석을 만나볼 시간입니다. 세상에서 가장 작은 나라 6위는 리히텐슈타인입니다. 오스트리아와 스위스 사이에 꽉 끼어있는 이 나라는 면적이 약 160 스퀘어 킬로미터로 정말 작습니다. 하지만 이름만 들으면 누구나 부자 나라라는 이미지를 떠올릴 만큼 경제가 튼튼하고 생활 수준이 매우 높습니다. 리히텐슈타인의 수도는 파두츠, 도시 전체가 조용하고 정돈된 분위기이며 골목길 사이로 보이는 알프스산의 모습이 마치 동화 속 풍경처럼 느껴집니다. 흥미로운 점은 이 나라에는 공항이 없습니다. 그래서 스위스 취리히나 오스트리아 인스부르크에서 기차와 버스를 타고 이동해야 합니다. 국경을 걷는 체험을 할 수 있는 특별한 매력이 있습니다. 패스포트 스탬프도 요청하면 기념으로 찍어주는 곳이 있어 여행자들에게 꽤 인기가 높습니다. 리히텐슈타인은 금융과 공업을 중심으로 성장한 나라입니다. 나라 규모에 비해 국민소득이 매우 높고 작은 국가임에도 불구하고 체계적인 행정과 깨끗한 도시 유지로 잘 알려져 있습니다. 정치체제는 입헌군주국이며 치안은 세계에서 손꼽힐 정도로 안전합니다. 밤에 혼자 걸어도 위험한 느낌이 거의 없고 도시 전체가 정적이고 차분한 분위기를 갖고 있습니다. 여행 포인트로는 파두츠 성이 대표적입니다. 언덕 위에 자리한 이 성은 왕실이 실제로 거주하는 곳이라 내부 관람은 어렵지만 성 아래에서 바라보는 풍경만으로도 충분히 아름다운 경험이 됩니다. 여행하기 좋은 시기는 5월부터 9월이며 알프스의 초록 풍경을 가장 아름답게 볼 수 있는 계절입니다. 우리나라에서 가려면 인천에서 취리히를 거쳐 버스 또는 기차로 리히텐슈타인 이동 이 루트가 가장 보편적입니다. 작지만 단단한 나라, 리히텐슈타인은 작은 나라가 가진 안정감이 무엇인지 여행자에게 조용히 보여주는 곳입니다. 이제 다시 이탈리아 반도로 내려옵니다. 세상에서 가장 작은 나라 5위는 산마리노입니다. 이탈리아 한가운데 산 위에 떠있는 작은 공화국, 언덕과 성벽, 탑으로 구성된 중세 도시가 나라 전체입니다. 산마리노의 면적은 61 스퀘어 킬로미터로 서울의 10분의 1 정도로 작습니다. 하지만 나라를 올라가면 마치 구름 위에 세워진 도시 같다는 감탄이 절로 나옵니다. 도시 입구 성문을 지나면 돌길과 중세식 건물들이 줄지어 있고 기념품 가게, 카페, 전망대가 이어집니다. 하지만 이 모든 공간이 실제 국가 영토라는 점이 산마리노만의 특별함입니다. 산마리노의 인구는 약 3만 명으로 국민 대부분이 이탈리아어를 쓰며 정치적으로는 안정된 공화국 체제를 유지하고 있습니다. 여행의 핵심은 산마리노 3탑 전망, 높은 산등성이 위에 세워진 탑에서 내려다보면 아래로 이탈리아 평원이 끝없이 펼쳐지고 바람이 불면 구름이 군데군데 지나가며 도시 전체에 몽환적인 느낌을 더합니다. 치안은 매우 좋은 편이며 관광객을 대상으로 한 범죄도 드뭅니다. 여행하기 좋은 계절은 4월에서 6월, 9월에서 10월로 여름 성수기엔 사람이 많아 조금 복잡해집니다. 우리나라에서 가려면 인천에서 로마 또는 밀라노, 리미니에서 버스로 산마리노 이동, 대략 15에서 17시간 정도 소요됩니다. 산마리노는 작은 나라지만 중세의 공기와 현재의 삶이 조화롭게 남아있는 곳입니다. 성 위에서 바람을 맞다 보면 나라의 크기가 중요한 게 아니라 어떤 시간을 쌓아왔는가가 더 중요하다는 사실을 깨닫게 됩니다. 끝없이 펼쳐진 파란 카리브 바다와 작은 섬들이 그림처럼 보입니다. 치안은 매우 안전한 편으로 여행자에게 크게 위협이 되는 요소는 없습니다. 우리나라에서 가는 길은 인천에서 미국 또는 캐나다에서 세인트 키츠로 이어지는 장거리 루트로 24시간 이상 걸리지만 그만큼 도착했을 때 감동도 큽니다.
여행하기 좋은 계절은 12월에서 4월까지의 건기로 카리브해의 햇살과 여유를 조용히 즐기고 싶은 분들에게 더없이 매력적인 나라입니다. 이제 남은 나라는 단 3곳으로 작지만 특별함의 밀도가 가장 높은 나라들입니다. 한 나라가 얼마나 작을 수 있는지, 그 공간 안에 얼마나 많은 이야기가 들어갈 수 있는지 이번 파트에서 놀라게 되실 겁니다. 먼저 만나볼 곳은 세상에서 가장 작은 나라 4위인 투발루입니다. 오세아니아 폴리네시아 지역에 자리한 작은 섬나라로 총 9개의 섬으로 구성되어 있지만 그중 2곳은 이미 해수면 상승으로 바다에 잠겼습니다. 투발루의 면적은 26스퀘어킬로미터로 서울의 작은 동네 하나보다도 작습니다. 인구는 약 11,000명 정도로 공용어는 투발루어와 영어입니다. 섬에 도착하면 가장 먼저 보이는 풍경은 그야말로 바다와 가까운 삶입니다. 집 앞에서 조금만 걸으면 바다가 있고 아이들이 산호 위에서 뛰어놀고 어른들은 그물과 어선을 손질하며 하루를 보냅니다. 투발루의 종교는 96%가 개신교로 작은 교회가 마을마다 자리 잡고 있으며 주일이 되면 모든 사람들이 정장을 입고 예배당에 모입니다. 종교는 이들의 정체성과 공동체의 중심입니다. 하지만 아름다운 풍경 뒤에는 현실적인 위기가 있습니다. 매년 조금씩 해수면이 상승하고 있어 현재 속도라면 2060년 전후로 국토 대부분이 바다에 잠길 수 있다는 전망도 있습니다. 여행자로서 투발루를 방문한다는 것은 단지 섬의 아름다움을 보는 것이 아니라 지구의 미래를 직접 바라보는 시간일 수도 있습니다. 여행하기 좋은 계절은 5에서 10월의 건기, 우리나라에서 가기 위해서는 인천에서 피지, 투발루 루트가 일반적이며 최소 20시간 이상 소요됩니다. 섬이 작은 만큼 나라 안에 가족 같은 분위기가 있습니다. 누군가가 길을 지나가면 이름을 부르며 손을 흔들어주고 어디를 가도 환영하는 느낌을 받습니다. 이제 더 작은 나라로 이동해 보겠습니다. 세상에서 가장 작은 나라 3위는 나우루입니다. 태평양 적도 아래 조용히 떠있는 작은 섬나라, 단 하나의 섬이 나라 전체입니다. 국토 면적은 21스퀘어킬로미터로 서울 용산구 정도의 면적이라고 생각하면 이해하기 쉽습니다. 차로 해안을 따라 한 바퀴 도는데 1시간도 걸리지 않습니다. 나우루는 과거 인광석이 풍부해 1980년대엔 세계 최고 부자 국가 중 하나였습니다. 하지만 자원이 고갈되자 경제는 급격히 무너졌고 지금은 높은 실업률과 수입 의존 구조를 안고 있습니다. 그럼에도 불구하고 나우루의 바다는 놀라울 만큼 아름답습니다. 특히 참치가 풍부한 지역이라 어업권을 다른 나라에 빌려주는 방식으로 경제 수익을 얻기도 합니다. 공용어는 나우루어와 영어, 종교는 약 80% 이상이 기독교, 여행자에게 매우 친절하며 치안도 안전한 편입니다. 우리나라에서 가는 길은 인천에서 브리즈번, 나우루 혹은 인천에서 피지, 나우루, 보통 20시간 이상 소요됩니다. 관광지가 많지 않지만 섬을 한 바퀴 돌며 보는 바다와 풍경은 그 자체로 큰 감동입니다. 정말 나라가 이렇게 작을 수도 있구나. 여행자라면 누구나 이런 생각을 하게 됩니다. 이제 거의 끝에 다다랐습니다. 세상에서 가장 작은 나라 2위는 모나코입니다. 많은 분들이 들어본 바로 그 나라, 부와 화려함의 상징, 모나코. 면적은 겨우 2스퀘어킬로미터로 서울 여의도의 절반도 안 되는 크기입니다. 하지만 도시 전체가 초고층 아파트와 명품 상점 호화요트와 카지노로 가득해 고급스러운 밀도로 유명합니다. 모나코의 수도는 공식적으로는 없지만 몬테카를로 지역이 가장 중심 역할을 합니다. 언어는 프랑스어, 통화는 유로, 정치체제는 공국이며 군주는 모나코 왕실이 다스리고 있습니다. 치안은 세계 최고 수준, CCTV가 촘촘히 설치되어 있고 관광객 대상으로 한 범죄율은 거의 제로에 가깝습니다. 여행의 핵심 포인트는 몬테카를로 카지노, 해안가 산책로, 왕궁광장, 그리고 모나코 그랑프리 레이스. 어느 곳을 가든 작지만 화려한 나라의 상징을 느낄 수 있습니다. 여행하기 좋은 계절은 5에서 9월이며 지중해 기후 특유의 따뜻하고 건조한 날씨를 만끽할 수 있습니다. 우리나라에서 가려면 인천에서 파리 또는 취리히, 니스에서 모나코, 약 14에서 18시간이 소요됩니다. 좁은 나라에 이렇게 많은 문화와 부유층이 모여 있다는 사실만으로도 상징적인 의미가 크며 크기와 영향력은 비례하지 않는다는 말을 다시 실감하게 됩니다. 마지막으로 도착한 곳,
세상에서 가장 작은 나라 1위는 바티칸 시국입니다. 국토 면적 겨우 0.44스퀘어킬로미터로 잠실야구장 여러 개를 모아놓은 크기에 불과하지만 전 세계 가톨릭의 중심이며 정신적 영향력은 상상을 초월합니다. 성베드로 대성당, 시스티나 예배당, 바티칸 박물관, 모든 공간이 역사서와 예술서, 종교서의 내용이 현실이 된 듯한 느낌을 줍니다. 광장에 서서 돔을 바라보고 있으면 인간이 만든 공간이 이렇게 장엄할 수 있다는 사실에 깊은 감탄을 하게 됩니다. 수백 년의 시간과 문화가 축적된 공간이 좁은 면적 안에 모두 농축되어 있습니다. 인구는 약 800에서 900명으로 대부분이 성직자와 행정 인력이며 언어는 이탈리아어와 라틴어를 사용하며 우리나라에서 바티칸을 가기 위해서는 인천에서 로마를 거쳐 바티칸으로 들어갑니다. 약 12에서 14시간 정도 걸립니다. 바티칸을 나오며 느끼는 감정은 나라는 크기로 판단할 수 없다는 사실입니다. 작지만 인류사에 엄청난 영향력을 미친 나라 바로 바티칸입니다. 이제 작은 나라 10곳의 여행을 모두 마쳤습니다. 지중해, 인도양, 카리브해, 태평양, 알프스, 그리고 로마까지 작은 나라를 천천히 여행하다 보면 크기가 아니라 그 안에 담긴 시간과 문화가 얼마나 깊은지를 느끼게 됩니다. 여러분이라면 어떤 나라를 가장 먼저 가보고 싶으신가요? 댓글에 남겨주시면 서로의 여행 버킷리스트에 큰 도움이 될 것입니다.